현대차가 21일 2025 더 뉴 파비스 중형 트럭을 출시했다. 파비스는 2019년 출시 이후 상용차 시장에서 큰 인기를 끌었으며 이번 모델은 각종 편의 사양과 트림별 맞춤형 사양을 추가해 더욱 향상됐다. 특히 무시동 에어컨과 대용량 배터리 옵션이 최상위 트림인 프레스티지에 탑재되어 장시간 운전 중에도 편안함을 제공한다. 또한 베드룸 수납함과 확장된 컵홀더로 실내 공간 활용성을 높였으며 모든 트림에는 10W 무선 충전 기능이 기본 탑재됐다. 고객 선호 사양도 기본화되어 상품성이 강화되었다.